หนองล่องวางสายก่อนเนาะ เพราะฮับสายต่อไปบ่ได้ ถ้าบ่วางสายเนาะ อ้าว เจริญปอน ว่าได้ เออ แม่วางสายก่อนเด้อ สายต่อไปโทรเข้ามาบ่ได้เนาะแม่เนาะ เวียงหนองล่อง วางสายก่อนเด้อ 090 316 4720 ถ้าว่าโทรมาแล้วอู้จบก็วางสายตวยเนาะ อ่ะ สายต่อไป เจริญปอน ไหว้สาเจ้า ธรรมะ อ้าว มาแล้ว ต้องรายงานตั๋วตวย อำเภอพาน เออ บ้าน น่ะกะ หนอง บ่าวเมา เมินแล้วบ่ได้ยินเสียงเนี่ย จื้อแม่สายบัว เจ้า น่ะกะ ตึงบ่ตั๊กก่อนน่ะ หื้อเปิ้นบอกมาคนเดียว มันโทรบ่ค่อยติด มันสิติด สบายดีเนาะแม่เนาะ ช่วงนี้ เจ้า เจ้า สบายดีเจ้า สวัสดีปี๋ใหม่ตวยเด้อ เจ้า สวัสดีปี๋ใหม่ธรรมหาเจ้า ขอเป๋นร่มโพธิ์ร่มไทรของโยมตังหลายตวยนะเจ้า สาธุ สาธุ เหมือนเดียวกั๋นเน่อแม่เด้อ เจ้า คืนนี้โทรมาหื้อเป๋นก๋ำลังจิตก๋ำลังใจ๋ ก็ต้องขออนุโมทนาตวย หายตั๋วแล้วเนาะ กับโรคนี่เนาะ บ่ได้ไปไหน บ่เป๋นหยังเนาะ บ่ได้เป๋นหยังอะ กั๋วอะหยังมันจะเกิด มันต้องเกิดเนาะ ธรรมดาเนาะ ตังเปิ้นจะประกาศจาใดก็จ้าง เฮามีเกราะป้องกั๋นละ แม่นละเจ้า มีพระพุทธพระธรรมเป๋นตี้ปึ้ง มีศีลมีธรรมเป๋นเกราะป้องกั๋น บ่ต้องกั๋วหยังเนาะแม่เนาะ เจ้า อ่ะ อนุโมทนาเด้อแม่เด้อ สายโทรเข้าแหมละ เจ้า ไหว้สาเจ้า อยู่ดีมีสุขเด้อแม่เด้อ แม่ปิดโทรศัพท์ตวย สายใหม่เข้ามาเนาะ อ้อ โทรมาใหม่เด้อ สายมันตัดไปแล้วเนาะ อ่ะ สายต่อไป เจริญปอน ไหว้สาเจ้า อ้าว จากตี้ไหน มาจากสบลีเจ้า สบลี เจ้า อำเภอ สบลี อำเภอเมืองปาน โอ้ ฮะ อำเภอเมืองปานเนาะ อำเภอเมืองปาน บ้านสบลีแม่ สวัสดีปี๋ใหม่เด้อแม่เด้อ เจ้า เจ้า สวัสดีปี๋ใหม่เช่นเดียวกั๋นนะเจ้า เออ อยู่ดีมีสุขเนาะ เจ้า แม่คำมูลเน่อ แม่คำมูล แม่คำมูล บ้านสบลี แม่คำมูล อำเภอเมืองปานเนาะแม่เนาะ เจ้า อำเภอเมืองปานเจ้า อ๋อ คืนนี้แม่ได้ฟังตลอดเนาะ เจ้า ฟังตลอดเลย ทุกคืนเลยเจ้า ตี้ขาดอะ บ่กั๋วเนาะ บ่กั๋ว บ่กั๋วหยังสักอย่างอะ เนาะ อะหยังจะเกิดหื้อมันเกิดเนาะ นะ เออ อะหยังจะเกิดหื้อมันเกิดไปเลย อย่างน้อยเฮาก็มีพระพุทธพระธรรมเป๋นตี้ปึ้ง มีศีลมีธรรมเป๋น อายุแม่ก็ 70 ปลายแล้ว เกราะป้องกั๋น อะหยังจะเกิดก็หื้อมันเกิดเนาะ เจ้า เอ้า อนุโมทนาเด้อแม่เด้อ เออ ไหว้สาเจ้า อยู่ดีมีสุข อยู่ดีมีสุขเด้อ เจ้า สวัสดีปี๋ใหม่ตวยเนาะ ก็มีหลายสายเนาะ ตี้บ่ได้ฮับก็ต้องขออภัยตวยเนาะ บางครั้งสายมันซ้อนกั๋น มันก็ตัดไปเนาะ กว่าจะสลับสายได้ เออ ได้สักกำนี่เนาะ บ่ติดสักกำ สายต่อไป เจริญปอน ไหว้สาเจ้า จากตี้ไหน จากบ้านต๋าง ตำบลศรีลัง อำเภอดอยคำไกเจ้า แม่แสงทอง ทองอำไพ เจ้า ขอสวัสดีปี๋ใหม่เน่อ สวัสดีปี๋ใหม่เหมือนเดียวกั๋น เจ้า อยู่สุขสบาย เจ้า หายโรคหายภัยหายกั๋วเน่อ เจ้า บ่กั๋วหยังเจ้า สวดมนต์ทุกวัน น่ากะ เฮามีพระพุทธธรรมเป๋นตี้เปิ้ง มีศีล เจ้า มีธรรมเป๋นเกราะป้องกั๋น แล้วจะกั๋วอะหยังเนาะ เจ้า ว่าตึงวันบ่ เออ น่ากะ อะหยังจะเกิดก็หื้อมันเกิดเนาะแม่เนาะ คาถาเฮาก็มีเนาะ เออ น่ากะ พุทโธเสฏโฐน่ะ คาถานี่ท่องเอาไว้แต๊ๆ โอ้ ท่องตึงวันนะเจ้า เออ น่ากะ จะหลับจะนอนไปตี้ไหนก็ท่องได้ตลอดเวลา ได้เจ้า เออ ขึ้นรถขึ้นลาก็ท่องไปได้หมดเนาะ ดีละ ดีละเนาะ อนุโมทนาเด้อแม่เด้อ เจ้า ไหว้สาเจ้า อยู่ดีมีสุข สวัสดีปี๋ใหม่ตวย เจ้า เช่นกั๋นเจ้า สาธุ สาธุ 0903164720 สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านมหา จากตี้ไหน จากแม่เมาฝาง อ้าว แม่เมาฝาง เป๋นจั่งใดตังปู๊นนี่ กั๋วกั๋นก่อ เออ มันกั๋ว เฮาก็อยู่ต๋ามถ้ำดั้งเฮาเนี่ยค่ะ เออ น่ากั๋นเนาะ น่ากั๋น มันจะมาหาเฮา มันก็มาโดนเกาะป้องกั๋นอย่างก่อนนะเนาะ น่ากั๋น มันต้องสะท้อนไปก่ะ ของมันม้อนหมอหันเฮาก็มีเหมือนกั๋นโล เกาะป้องกั๋นเฮาอะเนาะ เจ้า เนี่ย ตี้เปิ้งตางใจ๋เฮาก็มีลูก เนี่ย กั๋นน่ะก่ะ ตี้เปิ้งตางใจ๋เฮาก็มี เกาะป้องกั๋นเฮาก็มี เจ้า แม่นละ มีตึงตางก๋าย มีตึงตางใจ๋ จะกั๋วหยังเนาะ เจ้า นี่ละเนาะแม่เนาะ สวัสดีปี๋ใหม่เด้อแม่เด้อ เจ้า อันสวัสดีปี๋ใหม่เหมือนกั๋นนะเจ้าต้าน อยู่ดีมีสุขเด้อ เจ้า สาธุเจ้า อันนี้ก็บ้านแม่เมา แม่เมา ตังฝางเนาะ โทรมาละ เอา สายต่อไป เจริญปอน ไหว้พระเจ้า พระอาจารย์ โทรมาจากแจ้ห่ม อ๋อ โทรมาจากแจ้ห่ม แม่ตะไนเจ้า อ๋อ กี้ได้ยินเสียงใหม่ๆ ก็นึกว่าตังปู๊นนะ ในเวียงหนองล่องอยู่นะ จ๋ำเลยเจ้า เออ แม่ฟังตลอดเนาะแม่เนาะ เจ้า สวัสดีปี๋ใหม่ตวยเด้อ เจ้า สวัสดีเช่นกั๋นเจ้า เออ อยู่ดีมีสุขเนาะ เป๋นร่มโพธิ์ร่มไทรของลูกของหลานต่อไปเด้อแม่เด้อ เจ้า ไหว้สาเจ้า อยู่ดีมีสุขเด้อแม่เด้อ เจ้า สวัสดีปี๋ใหม่กู้คู่กู้คนเนาะ มีหลายสายตี้บ่ได้ฮับก็ต้องขอสุมาอภัยตวยเนาะ บางทีก็โทรบ่ติดนะ ก็บ่เป๋นหยัง เปลี่ยนกั๋นโทรเข้ามาก็ได้เนาะ อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้าต้านมหา อ้าว สวัสดีปี๋ใหม่จากตี้ไหนจ๊ะ หนองบัวชัยปราการเจ้า โอ้ หนองบัวชัยปราการ แม่หยังก่อ แม่สีทอนเจ้า แม่สีทอน บ้านหนองบัวชัยปราการเนาะแม่เนาะ เจ้า ฟังแต่เจ๊าแล้วเน่อ เออ ตังปู๊นเปิ้นกั๋วกั๋นก่อหา เจ้า วันนี้บอกวิธีแล้ว เจ้า วิธีขจัดความกั๋ว มีหยังพ่อง อย่า เออ เนาะ เจ้า อ้าว สวัสดีปี๋ใหม่เด้อแม่เด้อ เจ้า สวัสดีปี๋ใหม่กั๋นเจ้า อ้าว อยู่ดีมีสุข เจ้า อันนี้ก็ชัยปราการโทรมาแล้วเนาะ แม่ปิดโทรศัพท์ตวย อ่ะ เฮาก็เปลี่ยนกั๋นโทรเข้ามาเนาะ อู้กั๋นคนละเล็กละน้อย มาหื้อก๋ำลังใจ๋เนาะ แสดงความคิดเห็นอวยพรกั๋นเนาะ ปี๋ใหม่ เอาสายต่อไป เจริญปอน จากเจ้า ต้านมหาเจ้า สวัสดีปี๋ใหม่จากตี้ไหน อ๋อ จากฝาง บ้านเสาหินเจ้า แม่เม็ดเจ้า โอ้ ฝาง บ้านเสาหิน เป๋นหยัง เจ้า แม่หยังก่อ แม่เม็ดเจ้า แม่เม็ด โอ้ อันนี้ก่ำลังได้ยิน แม่เม็ดสมร่างไง เออ ก่ำลังได้ยินจื้อนี่ เจ้า เจ้าโทรไปหลายครั้งแล้วเจ้า เออ แหละ อ๋อ เฮาบ่ต้องกั๋วล้ำเนาะ แม่นละ แม่นละ คาถาเฮาก็มีแล้วเนาะ เออ น่ากะ แล้วก็ไหว้พระสวดมนต์ทุกวันเนาะ ทุกวันพัด เจ้า ตุ๊ป้อเปิ้นก็แป๋งน้ำมนต์หื้อแล้ว เจ้า ตุ๊ป้อเปิ้นนึ่งแป๋งน้ำมนต์หื้อทุกวัน วันศุกร์โล ทุกวันศุกร์กะ วันพรุ่งนี้ก็อัน วัดหลวงพ่อเปิ้นจะสืบจะต๋าเจ้า อ๋อ วันพรุ่งนี้ เจ้า คนดีละ หลายอยู่ ดีละ ไปสร้างเกราะป้องกั๋นเนาะ เป๋นก๋ำลังใจ๋ เจ้า เนาะ เจ้า ไปเต๊อะ ไปเต๊อะ สวัสดีปี๋ใหม่เด้อแม่เด้อ เจ้า ไหว้สา เจ้า อยู่ดีมีสุข เจ้า เจ้า อันนี้ก็ตังฝางเนาะ วันพูกนี่ โอ้ วัดพระบาทอุดม น้ำบ่อซาววา หลวงป้อ เปิ้นจะมีงานสืบจะต๋าประจ๋ำปี๋เนาะ เนาะ อ่ะ สายต่อไป เจริญปอน จากตี้ไหน ครับ ไหว้สาต้านมหา โอ้ ป้อโทรจากตี้ไหน จากอำเภอป่าซาง จังหวัดลำพูน โอ้ อันนี้เป๋นครั้งแรกนี่ตี้โทรมาเนาะป้อเนาะ บ้านเจดีย์สามยอด เป๋นครั้งแรก โอ้ เป๋นครั้งแรก ป้อฟังแล้วเป๋นจังใดพ่องคืนนี้ ฟังก็เข้าอกเข้าใจ๋ดี ต้านธรรมะ ตึงบ่ละสักต๋นสักองค์ โอ้ ดีแล้วเนาะป้อเนาะ เปิด จับก็ฟังต้านเหย เนาะ ครับ อย่าง ครับ น้อย ไหว้สาต้านเน่อ อนุโมทนาเนาะป้อเนาะ ครับ ไหว้สา สวัสดีปี๋ใหม่ตวยเน่อ ไหว้สา อยู่ดีมีสุข อันนี้ก็ต้องขอขอบคุณเนาะ เสียงก็เหมือนกับตุ๊เจ้าตุ๊อุ้ยเนาะ แม่นฮู้นะ สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระมหา สวัสดีปี๋ใหม่ จากตี้ไหน จากแม่เพียรเจ้า บ้านใหม่กาญจนาเว้ย อ๋อ แม่เพียร บ้านใหม่กาญจนา อำเภอจุนเนาะ เจ้า อำเภอจุน ตำบลจุน เจ้า ได้ฟังตลอดเนาะ คืนนี้เนาะ เจ้า ฟังตลอด ฟัง แล้ว ตั้งแต่แรก แล้วกั๋วโควิดก่อ บ่กั๋วเจ้า เฉยๆ เนาะ เฮาได้ฟังธรรมะ เฮาบ่กั๋ว มันเนาะ น่ากะ คืนนี้ก็บอกแล้ววิธีแก้ความกั๋ว เจ้า เฮาได้ฟังธรรมะ ศึกษาเฮียนฮู้ แล้วเปิ้น สร้างคุณงามความดี เจ้า เฮามีเกราะป้องกั๋น เปิ้นหื้อใส่แม็ก เฮาก็ใส่แม็กเนี่ยเนาะ ก็น่ากะ ก็ป้องกั๋น เฮียนฮู้ เฮียนฮู้ศึกษาป้องกั๋นนะกั๋นเนาะแม่เนาะ เจ้า เอาธรรมะเนาะเป๋นตี้เปิ้งเนาะ เออ น่ากะ สวัสดีปี๋ใหม่เน่อแม่เน่อ เจ้า สวัสดีปี๋ใหม่เช่นกั๋นเจ้า ชัดเจนดีเน่อ ชัดเจนดีเนาะ ครับ เจ้า อยู่ดีมีสุขเน่อแม่เน่อ อันนี้ก็บ้านใหม่กาญจนาแม่เพียรเนาะ อ้อ ตี้บ่ได้ฮับก็หลายสายเนาะ ก็ต้องขอสุมาอภัย สายต่อไป เจริญปอน ครับ ไหว้สาเจ้า ต้านมหา จากตี้ไหน รายงานตั๋ว สวัสดีปี๋ใหม่ตวยเน่อ เจ้า สวัสดีปี๋ใหม่ แม่เจนจิลาบ้านปิ๋นเจ้า แม่เจนจิลาบ้านปิ๋น ดอกคำใต้เนาะแม่เนาะ เจ้า อำเภอดอกคำใต้ อำเภอ ดอกคำใต้ คืนนี้ได้ฟังตลอดเนาะแม่เนาะ เจ้า ได้ฟังตลอดเลย บ่กั๋วโควิดอะเนาะ บ่กั๋วโควิดอะเนาะ ก็เจ้า ว่าบ่กั๋วโควิดอะเนาะ นั่นเนาะ อายุเนาะ ถ้ามีโควิดนี่ละอ่อนได้มาเทศน์ฟังเนาะ เออ น่ากะเนาะ ได้มาสอนหื้อฟัง ก็จะต้องเนี่ยกะฮู้ เฮาว่า เจ้า ศึกษาเฮียนฮู้ป้องกั๋นไปก่อนกั๋นเนาะ นั่นเนาะเจ้า ศึกษาเฮียนฮู้ป้องกั๋นไปก่อน บ่เป๋นหยัง มันก็บ่ใจ้ว่าจะอยู่ได้เหมินละ มันก็จะต้องกลับไปละวันน่ะเนาะ ไปอยู่ตี้ของมันนั่นแหละ เจ้า เจ้า สวัสดีปี๋ใหม่ เจ้า อยู่ดีมีสุขเน่อแม่เน่อ เจ้า ต้านมหาก็เหมือนกั๋น มหาก็ขอหื้ออยู่ดีมีสุข อายุมั่นยืนยาว สาธุ สาธุ เจ้า ก็อนุโมทนาเน่อแม่เน่อ บรรดาญาติโยมตังหลายเนาะ ก็เหลือแหมประมาณ4-5 นาที เดี๋ยวจะขอโอกาสฮับแหมสายสุดท้าย สายสุดท้าย แล้วก็จะได้แจ้งข่าวสาร อ้าว เจริญปอน จากตี้ไหน ฮัลโหล ว่าได้ อู้ตังโทรศัพท์ ปิดวิทยุกั๋นเน่อ ว่าได้ ว่าได้ กราบไหว้สาเจ้า เออ จากตี้ไหน จากลำปูนเจ้า โอ้ จากลำปูน เจ้า ลำปูนบ้านแป้น อำเภอเมือง อ๋อ จังหวัดลำปูน ก่ำลังได้ยินโทรมาครั้งแรกนี่เนาะแม่เนาะ เจ้า มันกดบ่ติด บ่เป๋นหยัง กดมาวันนี้ได้ละ สวัสดีปี๋ใหม่ตวย เจ้า สวัสดีปี๋ใหม่ต้านมหาตวยเจ้า จื้อแม่คำปันเน่อ แม่คำปันเนาะ บ้านหยังก่อ เจ้า บ้านม่วงต้นผึ้งอะเจ้า บ้านม่วงต้นผึ้ง อ๋อ เจ้า เป๋นอำเภอหยังก่อแม่ อำเภอเมือง จังหวัดลำปูนนะเจ้า อ๋อ อำเภอเมืองแล้วเนาะ อำเภอเมือง เจ้า จังหวัดลำปูน เอ้า อยู่ดีมีสุขเด้อแม่เด้อ เจ้า กราบไหว้สาเจ้า สาธุ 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 ต๋อนนี้ก็ของดสายกำเนาะ ก็ขอแจ้งข่าวสารเด้อ วันตี้ 6 นะ คือวันตี้ 6 เดือนมกราคมตี้จะเถิงนี้ก็ ซึ่งตรงกับแรม 8 ค่ำ ก็ตางคณะสงฆ์อำเภอเวียงป่าเป้า โดยก๋านนำของหลวงป้อต้านพระครูนิวิฐศีลสังวร เจ้าคณะอำเภอเวียงป่าเป้า ก็จะได้ไปจ้วยเหลือผู้ประสบอัคคีภัย คือเพลิงไหม้บ้านเรือนของนายวัน ดียางหวาย นะ บ้านเลขตี้ 111 หมู่ 8 บ้านเกาะ ตำบลเวียงกะหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ซึ่งเป๋นศรัทธาของวัดหนองบัว ก็ต้านพระครูอดิศัยธรรมโมภาสก็ได้ทำหนังสือมาหายังหลวงป้อเจ้าคณะอำเภอ หลวงป้อเจ้าคณะอำเภอก็เลยขอว่าคืนนี้จ้วยประกาศประชาสัมพันธ์ตวยตางสถานีวิทยุว่า วันตี้ 6 นี่ก็ขอกราบนิมนต์พระสงฆ์องค์เจ้าในอำเภอเวียงป่าเป้า ศรัทธาประชาชนอำเภอเวียงป่าเป้า ได้จ้วยกั๋นบริจาคจตุปัจจัยเครื่องอุปโภคบริโภค เพื่อจะไปจ้วยเหลือผู้ประสบอัคคีภัย เวลาบ่าย 3 ไปพร้อมกั๋นเด้อ ตี้บ้านนายวัน ดียางหวาย บ้านเกาะเด้อ บ้านเกาะ ตำบลเวียงกะหลง ก็ขอประชาสัมพันธ์ตางสถานีนี้เกริ่นไว้ก่อน เอาละ คืนนี้ก็ต้องขอขอบคุณและอนุโมทนากับตังเจ้าของสถานีทุกๆ สถานี โดยเฉพาะก็คือสถานีดอยหมอกเรดิโอ 103.50 เมกะเฮิรตซ์ โดยคุณโยมดารุณี และก็ทีมงาน พร้อมกับตังเจ้าของสถานีทุกๆ สถานี ท้ายตี้สุดนี้ก็ขออาราธนาคุณของพระพุทธ พระธรรม พระสงฆ์ คุณงามความดีอันเกิดจากก๋านฟังจงมาอภิบาลฮักษาหื้อบรรดาศรัทธาญาติโยมตังหลาย เจริญไปโดยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ทุกคนทุกท่านเทอญ ฮัลโหล เจ้า ไหว้สาเจ้า เกือบจะบ่ตัน เจ้า สวัสดีปี๋ใหม่ เจ้า สวัสดีปี๋ใหม่เหมือนกั๋นเด้อ ขอต้านว่า